చిన్న రాజకుమారి హయతి కథ. ఒకప్పుడు ఒక ముద్దుల చిన్న రాజకుమారి ఉండేదట. ఆమె పేరు హయతి. పువ్వులా నాజూకైన ముఖం, పెద్ద పెద్ద మెరిసే కన్నులు, నవ్వితే చుట్టూ వెలుగు పూయేలా ఉండేది. ఒకరోజు రాజమహల్లో ప్రత్యేకంగా ఒక చిన్న పండుగ ఏర్పాటు చేశారు. గుండెలాంటి ఎర్ర బెలూన్లు గాలిలో నర్తిస్తూ చిన్న రాజకుమారి హయతిని చూసి స్వాగతం చెబుతున్నట్టుగా కనిపించాయి. హయతి తెల్లని అందమైన ఊదా రంగు ఫ్రాక్ వేసుకుని కిరీటం పెట్టుకుంటే నిజంగానే చిన్న దేవతలా కనిపించింది. ఆమె చేతిలో చిన్న బొమ్మను పట్టుకుని కూర్చుని చిరునవ్వు చిందిస్తే ఎవరైనా చూసినా హృదయం కరిగిపోతుంది. ఆ సమయంలో ఒక మేజిక్ పక్షి వెండి కిరీటం ధరించి ఆమె దగ్గరకు ఎగిరి వచ్చింది. అది మృదువైన స్వరంలో చెప్పింది, రాజకుమారి హయతి, నీ నవ్వు ఈ రాజ్యానికి అమూల్యం. నువ్వు నవ్వితే పూలు ఇంకా రంగులద్దుకుంటాయి, గాలిలో సంగీతం వినిపిస్తుంది. హయతి పలకరించి నవ్వగానే పక్కనే ఉన్న తోటలో పూలు ఒక్కసారిగా వెలుగులు పూయించాయి. బెలూన్లు ఆనందంగా గాలిలో ఊగాయి. రాజమహల్ మొత్తం మంత్రముగ్ధంగా మారిపోయింది. ఆ రోజునుంచి చిన్న రాజకుమారి హయతిని అందరూ ప్రేమగా సంతోషాల రాణి అని పిలవడం మొదలుపెట్టారు. ఎందుకంటే ఆమె నవ్వే మంత్రం అందరికీ ఆనందం పంచేది.